안녕하십니까. 오늘 가지고 온 키캡은 드랍닷컴에서 판매 중인 MT3 9009 키캡입니다. 제품 박스는 이렇게 드랍 하얀색 박스로 왔습니다. 제품명은 여기 보시다시피 미토 MT3 PBT 9009 키캡 세트 베이스 킷입니다. 박스는 완전 하얀색으로 간단하게 드랍닷컴만 적혀 있는 채로 배송이 왔어요. 박스 패키지에는 신경을 많이 안 쓴 것 같긴 하지만 그래도 깔끔해서 좋은 것 같습니다. 보시면 따로 미개봉 처리는 되어 있진 않고요. 제가 박스 열다가 칼로 벤 건 아닌데 박스에 이런 아주 자그마한 흠집 정도는 있네요. 베이스 킷인데 양이 좀 많아서 이렇게 두 개의 트레이로 나눠서 배송이 왔네요. 옛날 컴퓨터실에서 보던 것 같은 그런 감성을 주는 키캡입니다. 동글동글하게 예쁘게 생겼죠. 9009 키캡의 매력은 아무래도 이런 포인트 키캡이 아닌가 싶은데요. 이런 색감만 보면 아주 옛날 레트로한 감성이 느껴지지만 이렇게 부드러운 분홍색과 부드러운 녹색을 포인트로 줘서 나름 예쁘게 사용할 수 있을 것 같아요. 베이스 킷이지만 ESC 높이가 다른 것도 이렇게 추가로 제공을 하고 있는데요. 60% 배열에서는 ESC가 그렇게 높을 필요가 없어서인지 모르겠지만 이렇게 신경 써주는 모습도 괜찮은 것 같습니다. MT3 프로파일 같은 경우에는 이렇게 상당히 높이가 높아요. 그래서 내부가 울리는 소리가 매력적으로 들리기 때문에 리니어 스위치를 사용하시는 분들에게도 괜찮지만 개인적으로는 넌클릭 사용하시는 분들에게 좀 더 재미있는 키감을 주지 않나 생각을 하고 있어요. 물론 이 부분은 개인의 취향이기 때문에 리니어에 쓰셔도 아무 문제가 없고 클릭에 쓰셔도 아무 문제가 없습니다. 두께가 상당히 두꺼운 PBT 재질이고요. 키캡의 높이가 아주 높기 때문에 역방향 스위치든 정방향 스위치든 상관없이 모두 호환이 됩니다. 각인의 경우에는 염료 승화 방식이라서 상당히 오래 지속되는 그런 키캡이고, 각인의 두께가 크기보다는 글자 자체를 키워서 시인성을 높인 그런 모습을 보여줍니다. 참고로 보시면 체리 프로파일과 MT3 프로파일의 차이는 어마어마합니다. 이 정도까지 차이가 나기 때문에 이게 높이가 높아서 오히려 불편해 하시는 분들도 있는데, 독특한 키감이랑 울림 때문에 그리고 이빨같이 이런 예쁜 모양 때문에 MT3 프로파일을 좋아하시는 분들도 많아요. 다소 키캡이 높기 때문에 좀 불편할 수도 있지만 저 같은 경우에는 무난하게 사용할 수 있어서 MT3 프로파일도 괜찮은 것 같습니다. 지금까지 영상을 봐주셔서 감사드리고 다음엔 또 새로운 영상으로 찾아뵙도록 하겠습니다. 감사합니다.